అండి, తమలపాకుతో ఇంకొక అద్భుతమైన ప్రయోజనం ఉన్నది తీసుకొచ్చాను. చూడండి, ఇదిగోండి, పిల్లలకి జలుబు దగ్గు బాగుంటుంది కదా ఈ కాలంలో. తమలపాకు మీద కొంచెం కొబ్బరి నూనె కానీ ఆముదం కానీ వేసేసుకొని ఇలా పొయ్యి మీద చూడండి, ఇలా పొయ్యి మీద ఇలా వీడియోలో చూపించిన విధంగా ఇలా కాల్చండి. కాల్చి పెద్ద పిల్లలకైతే కనుక ఛాతి మీద వెనకాల భాగంలో పెట్టండి, చిన్న పిల్లలకైతే కనుక నుదురు మీద పెట్టండి. కంపల్సరీ వర్కౌట్ అవుతుందని మా పిల్లలకి నేను ఇదే యూజ్ చూపించిన విధంగా ఛాతి పైన పిల్లలకి చూడండి, ఇలా ఛాతి పైన పిల్లలకి ఇలా పెట్టేసేయండి. కంపల్సరీ యూజ్ అవుతుంది. వీడియో నచ్చితే కనుక లైక్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.